హాయ్ అండి, వెల్కమ్ టు మై ఛానల్ స్మార్ట్లీ థింకింగ్ బై మీనా. ఈ వీడియోలో వచ్చేసి మనం పిల్లలకి తరచుగా వచ్చే జలుబు, దగ్గు, జ్వరానికి ఇంటి చిట్కాలతోటి ఎలా నయం చేసుకోవాలనేది ఈ వీడియోలో తెలుసుకుందాం. ముందుగా వీడియోలోకి వెళ్ళే కంటే ముందు నా ఛానల్కి కొత్తగా వచ్చిన వాళ్ళు ఎవరైనా ఉంటే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, అలాగే బెల్ ఐకాన్ని క్లిక్ చేయండి. ఇలా చేయడం వల్ల నేను ముందు పెట్టే వీడియోస్ ఏవైనా ఉంటే నోటిఫికేషన్స్ మీ దాకా వస్తాయన్నమాట. ఓకే, ఇప్పుడు వీడియోలోకి వెళ్ళిపోదాం. ముందుగా మనకి జలుబు ఎలా వస్తుందనేది తెలుసుకుందాం. జలుబు మనకి సీజనల్ చేంజెస్ వల్ల, లేదంటే ఒకరి నుండి ఒకరు జలుబు చేసిన వ్యక్తితో కలిసినప్పుడు కానీ మాట్లాడినప్పుడు కానీ అప్పుడు మనకి జలుబు అనేది చేస్తుంది. చిన్నపిల్లలకి అంటే మనకి వాటర్ పడకపోయినా సీజనల్ చేంజెస్ వల్ల మనం వేరే ఊరికి వెళ్ళినా కానీ అక్కడ వాతావరణానికి పిల్లలకు పడకపోయినా చిన్నపిల్లలకి జలుబు చేస్తుంది, చిన్నపిల్లలకైనా పెద్ద పిల్లలకైనా. ఓకే, ఇప్పుడు నేను చెప్పబోయే ఇంటి చిట్కాలు నేను నా పిల్లలకి యూజ్ చేసినవి అండి. నా పిల్లలు నాకు ఇద్దరు పిల్లలండి, 4 years old, ఇంకొక పాప 20 months అనమాట. నా పిల్లలకి యూజ్ చేసి నాకు 100% రిజల్ట్ వచ్చింది కనుక మీతో ఈ వీడియో షేర్ చేసుకుంటున్నాను. ఓకే, నేను చెప్పే ఇప్పుడు ఇంటి చిట్కాలు, హోమ్ రెమెడీస్ అనేవి కొంచెం స్టార్టింగ్ స్టేజ్లో ఉన్నప్పుడే మనము గుర్తించి ఈ ఇంటి చిట్కాలు అనేది వాడితే చక్కగా ఉపయోగపడతాయి అన్నమాట. స్టార్టింగ్ స్టేజ్ అంటే ఏంటి, మనకు పెద్దవాళ్ళకంటే ఇన్ఫెక్షన్ వచ్చిందని మనకు తెలుస్తుంది మనకి. సో చిన్నపిల్లలు చెప్పలేరు కదా, మనమే గుర్తుపట్టాలి పిల్లలకి. అది ఎలా అంటే వాళ్ళు మాట్లాడుతుంటే గొంతైనా చేంజ్ అవుతుండే, లేదంటే ముక్కైనా కారుతుంటుంది కదా. అలాంటి టైంలోనే మనం హోమ్ రెమెడీస్ అనేటివి మనము యూస్ చేయాలన్నమాట. అలా చేయడం వల్ల తొందరగా చక్కగా నయమైపోతుందండి. ఓకే, ఇప్పుడు చిట్కాలు తెలుసుకుందాం. ఇప్పుడు హోమ్ రెమెడీస్, ఇంటి చిట్కాలు తెలుసుకుందామండి. మొదటి చిట్కా వచ్చేసి పాలండి. పాలు మరుగుతున్న పాలలో కొంచెం చిటికెడు పసుపు వేసి బాగా మరిగబెట్టించి గోరువెచ్చగా అయిన తర్వాత పిల్లలకు పట్టించండి. ఇలా చేయడం వల్ల కొంచెం జలుబైనా దగ్గైనా ఉంటే తొందరగా నయమవుతుంది. పసుపులో యాంటీ ఆక్సిడెంట్ లక్షణాలు కలిగి ఉంటుంది కాబట్టి చాలా చక్కగా నయమైపోతుంది అనమాట. చాలా ఎఫెక్టివ్గా పనిచేస్తుంది మన ఇది పాలు అనేది అనమాట. పసుపు అనేది వేడి కూడా. ఓకే, సో నెక్స్ట్ సెకండ్ చిట్కా వచ్చేసి ఆవిరి పట్టడం అండి. పిల్లలకి ఆవిరి పట్టడం వల్ల చాలా తొందరగా నయమవడానికి మనకి ఛాన్సెస్ చాలా ఎక్కువ ఉంటాయి. మనకి మార్కెట్లో ఇవి ఆవిరి టాబ్లెట్స్ అన్నీ దొరుకుతాయండి. ఇవి మనకి మెడికల్ షాప్లో అయినా ఇస్తారు. ఇవి మనకి పిల్లలకి ఆవిరి పట్టడానికి ట్రై చేయండి. రోజులో ఒక్కసారైనా, పొద్దున లేకపోతే సాయంత్రమైనా కంపల్సరీ పట్టండి. అలా పట్టడం వల్ల కొంచెం తొందరగా నయమవడానికి ఛాన్స్ ఉంటాయన్నమాట. నేను ఈ మధ్య పిల్లల కోసం అని చెప్పి ఇది ఎలక్ట్రానిక్ది తెప్పించానండి ఆవిరి పట్టడానికి అనమాట. ఆఫ్ కంటే కొంచెం తక్కువ పోసి వైర్ కనెక్షన్ ఇచ్చేస్తే ఆ 5 minutesలో మనకి నీళ్ళు అనేది వేడైపోతాయి. ఆ వాటర్లో మనము ఇది కొంచెం హోల్డ్ చేసి దీని లిక్విడ్ అంతా దాంట్లో వేసేస్తే దాని నుంచి వచ్చే పొగని పిల్లలకి దీని నుంచి పీల్చుకునేటట్టు చేయాలి. ఇది చిన్నపిల్లలకైతే బాగా ఉపయోగపడుతుంది. కొద్దిగా కొంచెం ఒక 3 సంవత్సరాలు 4 సంవత్సరాలు అంటే వాళ్ళకి నోస్కి అటాచ్ అయ్యేటట్టు పెట్టండి. చాలా తొందరగా తగ్గిపోతాయి అన్నమాట. ఓకే, కంపల్సరీగా చేయండి. జలుబు స్టార్ట్ అయినాక రోజులో 2 సార్లైనా ఒకసారైనా పెట్టడానికి ట్రై చేయండి. వాళ్ళకి తొందరగా కఫం పేరుకోకుండా కొంచెం ఆవిరి అనేది మనకి సహాయపడుతుంది ఆవిరి పట్టించడం వల్ల. ఓకే, నెక్స్ట్ వచ్చేసి థర్డ్ రెమెడీ వచ్చేసి వామాకు అండి. ఈ వామాకు గురించి తెలియని వాళ్ళు ఉండరు. దీంతో వాము బజ్జీలు కూడా వేసుకుంటారు కదా. సో ఇది ఏంటంటే పిల్లలకి జలుబు వచ్చినప్పుడు ఎలా యూస్ చేస్తామంటే, ఒక 2-3 ఆకులు తీసుకొని గోరువెచ్చని నీళ్ళల్లో కొద్దిగా గోరువెచ్చగా ఉండే కంటే కొద్దిగా వేడి ఉండే నీళ్ళల్లో వేసి బాగా వాష్ చేసి మన చేతి మీదే బాగా రఫ్ చేసి ఆ రసం తీసి పిల్లలకు పట్టించండి. ఆ రసంలో కొంచెము 1.5 స్పూన్ వచ్చేంత వరకు 1.5 స్పూన్ తీసుకొని ఆ రసంలో కొంచెం ఉప్పు కలిపి పట్టించండి పిల్లలకి పొద్దున సాయంత్రం. అది కొంచెం చాలా ఘాటుగా ఉంటుంది, కొంచెం సాల్ట్ వేస్తే తాగలుగుతారు పిల్లలు. ఇలా చేయడం వల్ల జలుబు తగ్గడానికి చాలా నయం ఉంటుందండి, తొందరగా తక్కువ అవుతుంది. ఇంకా నెక్స్ట్ ఎలా చేసుకోవాలంటే, అలా డైరెక్ట్గా పోయిన ఇష్టం లేని వాళ్ళు 2-3 ఆకులు, ఒక 4-5 ఆకులు తీసుకొని చిన్నగా ముక్కలు కట్ చేసుకొని ఒక 2 గ్లాస్ వాటర్లో బొగన్లో వేడి పెట్టుకోండి. ఈ ఆకులు వేసి ఆఫ్ అయ్యేంత వరకు మరిగించండి సిమ్లో మంట పెట్టుకొని. ఆ వచ్చిన లిక్విడ్ని పిల్లలకి కొంచెం సాల్ట్ కలిపి పొద్దున సాయంత్రం పట్టేయండి. చాలా తొందరగా నయమవుతుంది పిల్లలకి.
ఓకే. ఇది పెద్దవాళ్ళు కూడా యూస్ చేయొచ్చండి. పెద్దవాళ్ళు కూడా చాలా తొందరగా తగ్గిపోతుంది. ఎలా అంటే మనము పిల్లలంటే ఆకు తినలేరు కాబట్టి రసం పట్టిస్తాము. మనకే అయితే డైరెక్ట్గా ఆకులు తినేయచ్చు. దగ్గుకి చాలా బాగా పనిచేస్తుంది. దగ్గు, జ్వరం, చిన్నపిల్లలకి కొంచెం జ్వరం ఉన్నా కానీ తగ్గిస్తుందండి. ఇది జ్వరం ఉన్నా తగ్గిపోతుంది పిల్లలకి. ఓకే. నెక్స్ట్ రెమెడీ వచ్చేసి తులసాకులండి. తులసాకులు కూడా సేమ్ ప్రాసెస్. 5-6 ఆకులు తీసుకొని దాంట్లో దీంట్లానే కొంచెం ఒక 1.5 స్పూన్ వచ్చేంత వరకు రసం తీసుకొని ఆ రసాన్ని పొద్దున సాయంత్రం పట్టేయడానికి ట్రై చేయండి. తులసాకు కూడా మంచి రోగాలను తగ్గించే గుణాలను చాలా ఉన్నాయండి దాంట్లో. మనకి 4th రెమెడీ వచ్చేసి తులసాకులండి. తులసాకులో కూడా చాలా మంచిగా రోగాన్ని తగ్గించే గుణాలు చాలా ఉంటాయి. సో దాన్ని ఇప్పుడు మనకి పిల్లలకి జలుబు చేసినప్పుడు ఎలా యూజ్ చేయాలంటే దాన్ని కూడా సేమ్ ప్రాసెస్, వాము ప్రాసెస్ లాగానే 5-6 ఆకులు తీసుకొని గోరువెచ్చని నీళ్ళలో వాష్ చేసి దాని నుంచి చేతి మీదనే రసం పిండండి 1.5 స్పూన్ వరకు. ఆ 1.5 స్పూన్ రసాన్ని పిల్లలకి పొద్దున సాయంత్రం పట్టించండి. చాలా తొందరగా తగ్గించే ఛాన్సెస్ చాలా ఉన్నాయి తులసికి. అప్పట్లో మన పెద్దవాళ్ళు కూడా 9 మిరియాలు 9 తులసాకులు అని చెప్పి తినేవారు, తొందరగా జలుబు తగ్గుతుందని. సో చాలా మంచిగా ఉపయోగాలు ఉన్నాయన్నమాట తులసాకుతోటి. పిల్లలకు కూడా చాలా తొందరగా నయం అవుతుంది తులసాకు రసం వాడడం వల్ల. మన బయటవి ఏమి యూజ్ చేయకుండా తులసాకుని యూజ్ చేసి జలుబుని తగ్గించుకోవచ్చు అనమాట. ఈ రెండిట్లో ఏదైనా ఆప్షనల్ అండి. వామాకు అయినా సరే, తులసాకు అయినా సరే, రెండు ఏదో ఒకటి వాడండి. పొద్దున వాడండి, పొద్దున సాయంత్రం 2 పూటలా యూజ్ చేయండి. తులసాకు రసమైనా సరే, వామాకు రసమైనా సరే, మీ ఇష్టం. ఇంకోటి ఫిఫ్త్ రెమెడీ వచ్చేసి విక్స్ అండి. ఈ విక్స్ రోజు జలుబు చేసిన రోజు నుంచి పిల్లలకి నైట్ పడుకునే ముందు ఛాతీ, వీపు భాగానికి, అరిచేతులకి, అరికాళ్ళకి, కొంచెం చెవు వెనకాల కూడా రాసి పడుకోబెట్టండి. దీని నుంచి కొంచెం శ్వాస వాళ్ళకు ఈజీగా తీసుకోవడానికి బాగా ఉపయోగపడుతుందండి. ఇంకోటి చెప్పాలంటే మామూలుగా పిల్లలకి కొంచెం జలుబు చేసినప్పుడు ముక్కులు బ్లాక్ అవుతాయి కదా, అప్పుడు నోసల్ డ్రాప్స్ యూస్ చేయండి. దానివల్ల కూడా కొంచెం వాళ్ళకి ఈజీగా ఉంటుందన్నమాట. పడుకోవడానికి కానీ శ్వాస తీసుకోవడానికి ఈజీగా ఉంటుంది. ఓకే అండి. ఈ చిట్కాలు, నేను చెప్పిన చిట్కాలు ఉపయోగించండి. చాలా తొందరగా నయం అవ్వడానికి ఉపయోగపడతాయి. నేను నా పిల్లలకి అవే యూస్ చేస్తాను. ఓకే, నా అనుభవమే మీతో షేర్ చేసుకుంటున్నాను. ఓకే అండి. నేను చెప్పిన చిట్కాలు కొంతమందికి తెలిసి ఉండొచ్చు, కొంతమందికి తెలిసి ఉండకపోవచ్చు. తెలియని వాళ్ళకి ఉపయోగపడుతుందని నా ఆలోచన, అంతే. ఓకే అండి, ఇదే అండి నా వీడియో. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.